안녕하세요. 법학 박사, 법무사 전문위원, 동국대학교 겸임교수 김철중입니다. 오늘은 우리 시청자님들한테 어떤 도움을 드릴까 생각해 봤는데, 항소장이나 상고장 쓰는 거 가르쳐 드릴게요. 원래 뭐든지 그 불복을 하려면 원심법원에다가 해야 돼요. 무슨 말인가 하면, 만약에 내가 1심 판결에 대해서 불복하려면 2심에다가 항소를 하지만 그 항소장 자체는 1심 법원, 원심 법원에 해야 돼요. 그러면 만약에 2심 법원에 내가 불복한다, 그러면 그 3심 대법원에다가 상고장 내는 거지만, 불복하는 거지만, 상고장 자체는 2심 법원, 원심 법원에 내야 돼요. 그래야지 그 원사건 기록이 있는 법원에서 상급 법원으로 보내걸랑요. 상급 법원으로 보내면 그거는 민사든 형사든 다 마찬가지예요. 대신 기간의 제한이 있어요. 그 만약에 그 왜 요즘 유명한 정치인 그 2심 갑자기 그 1심에서 징역형의 집행유예 받았는데 2심에서 무죄다니까 대법원으로 소송 기록을 하루 만에 보냈다는 거 있잖아요. 보통 하루에서 일주일 내에 보내는데, 선거 관련이든 행정소송이든 민사든 형사든 다 마찬가지요. 대신 기간의 제한이 있어요. 무슨 말인가 하면, 형사소송은 피고인 죄진 사람이 판사님 앞에서 선고를 받잖아요. 그럼 내가 인지를 하잖아요. 그래서 그날부터 만약에 오늘이 월요일이면 다음 주 월요일까지 그 항소장 제출해야 돼. 일주일. 근데 왜 오늘 월요일이면 다음 주 월요일인가 하면, 초일불산이기 때문에 내일부터 기산하기 때문에 그래요. 근데 민사는 당사자가 안 나가도 판결 때릴 수 있거든요. 그러면 그날 안 갔는데 모를 수가 있잖아요. 그래서 판결문이 송달되고 2주 내에 항소나 상고를 할 수 있어요. 기간이 더 길기도 하고 받을 때로부터 그래요. 형사는 판결문을 바로 보내주는 게 아니고요. 내가 나와서 법원에다가 신청을 할 수도 있고, 또 이거 다른 제3자가 알면 여러 가지 비밀 누설이란지 뭐 회사 같은데 영업상의 손실이 발생할 수 있고, 여러 가지 문제 때문에 제한을 하면 다른 사람들이 판결문을 열람 못하게 할 수도 있어요. 그리고 이제 요번에 최근에 한 달 전에 이제 그 법원에 뭐 등기소든 그 법원 사이트도 많이 개편돼 가지고 불편한 것도 많고 제대로 잘 된 것도 많아요. 옛날에는 그 법무사 변호사가 진행한 거 아니라도 사건 번호 놓고 그 당사자 이름 2자만 넣으면 그 이름 생략 안 되고 쫙 사건 기록이 나왔는데, 요즘은 앞 성만 나오고 뒤에는 이름이 안 나와요. 내가 진행한 사건이 아니면. 그 진행한 사건도 전자로 소송으로 나의 사건 검색으로 들어가야지 그게 확인이 돼요. 그리고 만약에 이제 소송 기록이 원심 법원에서 내가 냈잖아요. 내가 1심에서 판결 받았으면 1심에 내는 거고, 2심에서 판결 받으면 2심에 냈는데, 그거를 1심은 2심으로 보내고 2심은 3심으로 보내는데, 그럼 얘들이 딱 받아본 다음에 그 배당하고 사건 기록이, 사건 번호가 나와요. 2심에서는 보통 민사는 나 이랬잖아요. 그러면 형사는 노고, 그러면 대법원으로, 3심은 대법원이걸랑요. 저기는 중앙지방법원, 왼쪽 서간 쪽이 형사도 있고 고등법원이고, 저쪽이 동간이 1심인데 소액은 저 안쪽에 사별관이라고 있고요. 대법원은 저 길 건너 서초역 쪽에 있는데, 만약에 대법원으로 가면 그래, 이제 상고한 사람한테 그래, 야 그러면 나 너 상고장 냈는데 그런 상고 이웃을 자세히 한번 내봐. 그러면
그 소송 기록 접수 통지서 받잖아요. 그 상고한 사람이. 그럼 20일 내에 상고 이웃을 내야 돼요. 1심에 불복해갖고 2심에 하는 것도 마찬가지예요. 항소 기록, 소송 기록 접수 통지서 오면 20일 내에 우리 지금 전시시간이라고 다 뭐 법관님들, 검사, 변호사, 법무사 뭐 아니면 직원들 다 이래네요. 아유 이렇게 저는 제 거 유튜브 보시면 아시겠죠. 앉아가지고 그렇게 할 수가 없어요. 대학원에서 교수도 하고 또 제가 여러 가지 배우기도 하고 대학원에 또 책도 쓰고 논문도 쓰고 일도 하고 이래가지고 엄청 바쁜 사람이에요. 그렇지만 이제 도움 드리고 싶어서 걸어다니면서요. 뭐 앉아서 이렇게 하고 편집도 하고 사람들 그러잖아요. 그리고 뭐 알바도 써갖고 100만원 200만원 주는데 그러면 그 돈이 어디로 전가되겠어요? 손님한테 전가될 수 있어요. 저는 이렇게 하고 그냥 법정 수수료 받는 만큼 받고 막 많이 받지도 않아요. 그리고 그것도 받기도 어렵고. 근데 이런 다른 법무법인 이상으로 잘 써줍니다. 뭐 한두 장 이렇게 쓰는 게 아니고 수십 장 판례하고 법리적으로 전문적으로 잘 써요. 제가 법학 박사도 땄고 법무사 대표로도 한 13, 14년 있었어요. 지금 그리고 항소 이유서나 상고 이유서도 잘 써야 돼요. 2심하고 3심은 또 달라요. 2심은 1심, 2심은 사실심이라 가지고 사실심을 잘 건드릴 수 있는데 3심은 법률심이라 가지고 사실 내용만 장황하게 쓰면 안 돼요. 뭐 그리고 형사 같은 경우에 이게 형이 너무 과중하다. 3심 원래는 안 되는데 예외적인 판례가 있고 그 사건마다 달라요. 사실도 무조건 안 쓰라는 얘기 아니고 법리 오해가 주를 이루지만 사실적인 것도 그거를 오해해 가지고 법리를 잘못 적용할 수도 있거든요. 그런 거부터 해가지고 제대로 법리적으로 전문적으로 잘 써야 돼요. 이 상고장이나 상고 이유서 이것도 처음에 뭐 추후 제출하겠습니다 하면서 안 써도 되지만 보통은 간단히라도 쓰고 다음에 소송 기록 아까 접수 통지서 오면 20일 내내 써야 된다 했잖아요. 그때 써요. 그리고 민사 같은 경우는 송달리 인지 내야 되는데 인지는 2심 같은 경우는 1.5배고 2심은 2배예요. 인지도 금액이 몇 억 되면 몇백만 원 될 수도 있고 그걸 잘 해야 돼요. 계산도 정확히 해야 되고 송달료도 내야 되고 원래 그 항소장이나 상고장은 민사 같은 경우 상대방 원본 하나 아니 원래 원본 판사에 보시는 거 하나에 부분을 내야 되는데 상대방 수 더하기 1 하면 돼요. 근데 나중에 소송기록 접수통지서고 그 3심 같은데 이제 상고 이유서 같은 경우는 대여섯 분 해야 돼요. 그런 것도 잘 계산해야 되고 물론 전자소송 같은 경우는 안 해도 돼요. 그리고 이제 법원 여기 왔습니다. 법원 여기 법원 왔고 저도 서류 접수하러 왔습니다. 접수하는 김에 이랬는데 야 벌써 봄은 왔지만 날씨가 꽤 추웠어요. 며칠 동안 꽃샘추위였는데 지금 저는 항상 이렇게 뭐 대본 같은 것도 없고 이거 지금 핸드폰도 오래됐어요. 뭐 돈 아끼려고 안 바꾸는 건 아니고 뭘 한번 바뀌면 뭐 이렇게 다운받고 이런 게 시간도 아깝고 그래서 안 하고 있는데 이 핸드폰도 별로 좋지도 않은데 이렇게 찍고 있어요. 여러분들 그렇지만 내용이나 이런 거는 제가 오랫동안 법 공부만 35년 넘어 했죠. 벌써 법대를 19살에 와가지고 지금 50대 중반이니까 그 대충 안 해요. 대충 안 하고 되게 꼼꼼하게 모든 일을 저희들 같은 경우는 뭐 돈을 많이 받고 하는 게 아니라서 골고루 모든 일을 다 해요. 소송이든 강제집행이든 등기든 집행이든 민사 형사 가리지 않고 다 하기 때문에 골고루 모든 일을 다 잘합니다. 여러분들 힘든 일 있고 어려운 일 있으면 연락해 주시면 제가 잘 도와드리겠습니다. 여기 지금 손님이 기다리기로 했는데 손님이 안 보이네요. 손님이 전화가 가지고 지금 서면을 작성해 갖고 왔는데
이제 점심 시간이 다 돼가서 이제 여기 공무원들, 판사님들 이제 다시 업무하러 가시는 것 같습니다. 저 안에서 기다리나 본데요. 제 손님이 서면을 써가지고 오랜 고객입니다. 사장님. 예, 만났습니다. 예.